కోపం వచ్చిన కోతి. అనగనగా ఒక అడవిలో ఒక పెద్ద వృక్షం ఉండేది. వృక్షం మీద చాలా పిట్టలు, పక్షులు గూళ్ళు కట్టుకుని సంతోషంగా ఉండేవి. వృక్షం వాటికి గాలి, చలి, ఎండ తగలకుండా కాపాడేది. ఒకరోజు ఆకాశమంతా మబ్బు కాసి హోరున వర్షం కురుస్తోంది. అడవి అంతా తడిసిపోయింది. వృక్షం పక్కనే ఆడుకుంటున్న కొన్ని కోతులు వానలో తడిసి గడగడా వణుకుతున్నాయి. వాటిని చూసిన పక్షులు నవ్వుతూ వాటితో వెటకారంగా మాట్లాడాయి. మేమింత చిన్నగా ఉన్నా మా ముక్కులతో గడ్డి సమకూర్చుకుని గూళ్ళు కట్టుకున్నాము. మీకు 2 చేతులు ఉన్నా మీరు ఇల్లు కట్టుకోలేదని ఎగతాళి చేశాయి. మూర్ఖులైన కోతులకు చాలా కోపం వచ్చింది. అవి గబగబా చెట్టెక్కి ఆ పక్షుల గూళ్లను ధ్వంసం చేశాయి. ఆకులను, కొమ్మలను విసిరేసి చెల్లాచెదరుగా చేసి పడేశాయి. గూళ్లల్లోని గుడ్లు పగిలిపోయాయి. పక్షుల పిల్లలు భయంతో ఏడుపునందుకున్నాయి. అంతా నాశనం చేసి కోతులు వెళ్ళిపోయాయి. రూపుమాపైన గూళ్ళు, చెట్లు, వాటిలో పగిలిపోయిన వాటి గుడ్లను చూసి అయ్యో అనుకుని పక్షులు ఏడవసాగాయి. అనవసరంగా మనకి సంబంధం లేని విషయంలో తలదూర్చరాదని పశ్చాత్తాపడ్డాయి. అప్పటికి వాటికి బుద్ధి వచ్చింది పాపం.